𠊎係黃子堯，從細在銅鑼來長大。𠊎對故鄉有當深个感情，𠊎歡喜寫客家詩，因為無客家話就無客家人。𠊎還記得細細个時節，青青个田洋摎狹狹个屋坎。𠊎還記得闊闊个禾埕，飛上飛下个火焰蟲摎生趣个捽把戲。𠊎還記得西片白白个河壩，大大个石頭，摎飆上飆下个蝦公摎蝦嫲。𠊎還記得東片大麻條个火車路，摎老老个細姑渡等孫仔轉妹家帶來好食个等路摎粢粑。𠊎還記得幼幼个竹籬笆，高高个老榕樹，歸莊人共下尞涼打嘴鼓，食等蘿蔔粄、番薯籤个下晝。細細个時節，屋下當艱辛，故所𠊎當歡喜買書、讀書，因為受著母語運動个影響，𠊎開始創作。內容寫家鄉、寫生活、寫時事。你記得無？這首詩就係呈現銅鑼鄉下个青山綠水，從日時頭到暗夜，老人、細人仔係一種都市人體會毋著个客莊个自在生活。